পয়গম্বরে ফরমাদ্দে, এই এমন 10 জন মানুষর বেফারে হাফেজ অলে সুফারিশ গরিবো আল্লার হাঁছে, হাফেজ অলর সুফারিশে 10 জন জাহান্নামি মানুষরে আল্লায় জন্নত দান গরিবো। সুবহানাল্লাহ। তইলে কি বুঝিলান? কোরআন যদি নিজে তেলাওয়াত গইল্লেও লাভ, প্রতি হরফে 10 নেকি, কোরআন ফরইন্নার মা বাপ বনিলেও লাভ, আল্লাহ তাআলা কিয়ামতর ময়দানত মুকুট পরিধান গরাইবো, কোরআন ফরইন্নার আত্মীয় স্বজন বনিলেও লাভ, সুফারিশর মাধ্যমে আল্লায় জন্নত দিবো। এহন বাকি রইল দে হুজুর, আঁরা তো নিজেও ফরিত ন ফারি, ফোয়াছাও ফরাইত ন ফারি, আত্মীয় স্বজনও নাই, আঁরা কি মাহরুম যাইয়ুম নে? আল্লার পয়গম্বরে বয়ান ফরমার, হদ্দে না, না, তোঁয়ারা মাহরুম ন যাইবা। হদ্দে তই কেন ফাইয়ুম? হদ্দে তোঁয়ারা যারা কোরআন ফরের, তারারে মুহাব্বত অইলেও গরো, তারারে আন্তরিকতা অইলেও দাহো। আল মারউ মাআ মান আহাব্বা। দুনিয়ার মইধ্যে যিবায় যারে মুহাব্বত গরিবো, হাশর অইবো দে ইবার ফোঁয়ারে। অতএব যারা কোরআনওয়ালারে মুহাব্বত গরিবো, আল্লায় কোরআনওয়ালার ফোঁয়ারে হাশর গরিবো। সুবহানাল্লাহ।